어리석은 사람을 사귀지 않으며 슬기로운 사람이 가까이 지내고 존경할 만한 사람을 공경하니 이것이야말로 도움난 축복이여라. 분수에 맞는 곳에서 살고 일찍이 봉덕을 쌓아서 스스로 바른 소원을 하니 이것이야말로 도움난 축복이여라. 아니 배우고 익히며 절제하고 훈련하며 의미인한테 화를 나누니 이것이야말로 도움난 축복이여라. 아버지와 어머니를 숨기고 아내와 자식을 돌보고 일을 하며 혼란스럽지 않으니 이것이야말로 도움난 축복이여라. 아누와 주가 전애롭게 살고 진지를 보호하며 비난받지 않는 행동을 하니 이것이야말로 도움난 축복이여라. 악함을 싫어하니 술 마시는 것을 절제하고 가르침에 게으르지 않으니 이것이야말로 도움난 축복이여라. 청경하는 것과 겸손한 것 만족과 감사할지 하는 마음으로 때에 맞춰 그르침을 듣는 것 이것이야말로 도움난 축복이여라. 인내하고 온한 마음으로 수행자를 만나서 가르침을 서로 눈의하니 이것이야말로 도움난 축복이여라. 감관을 수고하여 정정하게 살며 호룩한 진리를 반조하여 열반을 이루니 이것이야말로 도움난 축복이여라. 대상사리 많은 일에 부딪혀도 마음이 흔들리지 않고 슬픔 없이 뒤끄럽지 안운한 것 이것이야말로 도움난 축복이여라. 이러한 방법으로 그 길을 다루면 어디서든 실패하지 않고 모든 곳에서 번영하리니 이것이야말로 도움난 축복이여라. 광고는 다음 영상에서 만나요.